స్లీప్ యాప్నియా నిద్రలో బ్రీతింగ్ ఆపేయటం అనేటువంటి ప్రాబ్లం సింపుల్గా చెప్పటం. యంగ్ అడల్ట్ నుంచి మిడిల్ ఏజ్ ఓల్డ్ ఏజ్ వరకు ఏ ఏజ్ గ్రూప్లో అయినా ఆడ మగ తేడా లేకుండా ఏ ఏజ్ గ్రూప్లో అయినా రావచ్చు. ఈ పేషెంట్స్ యూజువల్లీ కొంచెం స్థూలకాయం, ఒబిసిటీ, ఓవర్ వెయిట్ ప్రాబ్లమ్స్తో ఉండేవాళ్ళు, రాత్రిపూట బాగా గురక పెట్టడం, డే టైంలో అన్ఎక్స్పెక్టెడ్గా సడన్గా నిద్రపోతూ ఉండటం, ఇటువంటి సమస్యలతో బాధపడుతూ ఉంటారు. ఈ ప్రాబ్లంలో మెయిన్గా జరుగుతుండేది ఏంటంటే రాత్రిపూట వాళ్ళు గురక పెట్టేటప్పుడు ఫర్ సమ్ పీరియడ్ వాళ్ళ ఊపిరి స్లో అవ్వటం, లేకుంటే టోటల్లీ ఆగిపోవటం కొన్ని సెకండ్ల పాటు. ఆ సెకండ్లు అయిపోగానే మళ్ళీ సడన్గా వాళ్ళ ఊపిరి మెషిన్ స్టార్ట్ అయినట్టు మళ్ళీ రీస్టార్ట్ కావటం. సో ఈ సైకిల్ ఫుల్ నైట్ కంటిన్యూ అవుతూనే ఉంటుంది. ఈ సైకిల్ జరిగేటప్పుడు ఊపిరి ఎప్పుడైతే ఆపేస్తారో, లేకుంటే శ్వాస ఫ్లో ఎప్పుడైతే స్లో అవుతుందో అప్పుడు వాళ్ళ ఆక్సిజన్ తగ్గిపోవటం, కార్బన్ డైఆక్సైడ్ లెవెల్స్ పెరుగుతూ ఉండటము, మళ్ళీ వాళ్ళ ఊపిరి నార్మల్ ఎప్పుడు అవుతుందో మళ్ళీ అవన్నీ నార్మలైజ్ అవ్వటము. సో ఈ సైకిల్ ఫుల్ నైట్ కంటిన్యూ అవుతుంది. దానివల్ల కాన్సిక్వెన్షియల్గా వాళ్ళు డే టైంలో వాళ్ళు నిద్రపోతూ ఉంటారు. ఈ ప్రాబ్లంకి ఉండే కాన్సిక్వెన్సెస్ చాలా రకాలుగా ఉంటాయి. ఈ ప్రాబ్లం వల్ల మెయిన్ ఎఫెక్ట్ బ్రెయిన్ మీద కానీ, శ్వాస మీద కానీ, హార్ట్ మీద కానీ, కొలెస్ట్రాల్, డయాబెటీస్, హైపర్ టెన్షన్ అనేక విధంగా దీని కాన్సిక్వెన్సెస్ మేనిఫెస్ట్ అవుతూ ఉంటాయి. డైరెక్ట్గా చెప్పాలంటే ఆయాసం, నీరసం, ఎనర్జీ లేకపోవటము, ఊరుకూరుకునే నిద్రపోవటము, శ్వాస ఆడకపోవటము, ఇవన్నీ డైరెక్ట్ సిమ్టమ్స్ ఉంటాయి. అండ్ లో ఆక్సిజన్ అట్మాస్ఫియర్లో పనిచేయటం వల్ల హార్ట్ కానీ, బ్రెయిన్ కానీ, కిడ్నీలు కానీ వీటన్నిటి మీద ఇండైరెక్ట్ ఎఫెక్ట్స్ కూడా ఉంటాయి. సో వీళ్ళందరికీ హార్ట్ ఫెయిల్యూరు, కొరోనరీ ఆర్టరీ డిసీజ్ అంటే హార్ట్ అటాక్లు, తర్వాత రిథమ్ అబ్నార్మాలిటీస్, ఏట్రియల్ ఫిబ్రిలేషన్, అండ్ దెన్ కిడ్నీ ఇష్యూస్, స్ట్రోక్, వీళ్ళందరికీ ఈ పేషెంట్స్ అందరికీ ఇవి అన్కంట్రోల్డ్గా ఉండే స్థితిలో ఉంటాయి అన్నమాట. సో స్లీప్ యాప్నియా అనేది డయాగ్నోజ్ చేసి వాటికి సరైన ట్రీట్మెంట్ అందచేస్తే ఒకటి స్లీప్ యాప్నియా, గురక, డే టైంలో ఉండే సిమ్టమ్స్ కంట్రోల్లోకి తీసుకురావచ్చు. ఇండైరెక్ట్ బెనిఫిట్స్ అంటే బీపీ, షుగర్, కొలెస్ట్రాల్, హార్ట్ ప్రాబ్లమ్స్ వీటన్నిటిని కూడా కంట్రోల్లోకి తీసుకురావచ్చు. సో ఎటువంటి పేషెంట్లు స్లీప్ యాప్నియా గురించి ఎంక్వైరీ చేయాలి, వాళ్ళు స్లీప్ యాప్నియా వర్కప్కి చేసుకోవాలి అంటే, ఒకటి ఓవర్ వెయిట్ ఉండి డే టైంలో ఎక్కువగా నిద్రపోయే వాళ్ళు, నైట్ టైం బాగా గురక పెట్టేవాళ్ళు, వీళ్ళల్లో స్లీప్ యాప్నియా అనే ప్రాబ్లం ఉండే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటాయి. ఇటువంటి పేషెంట్లు ఏ ఏజ్ గ్రూప్లో అయినా సరే, మేల్స్ ఆర్ ఫీమేల్స్, తొందరగా వాళ్ళు వచ్చి స్లీప్ యాప్నియా గురించి వాళ్ళు ఎంక్వైరీ చేసి తగిన వర్కప్ చేయించుకుంటే బాగుంటుంది. ఈ స్లీప్ యాప్నియా అనేది జనరల్గా ఓవర్ వెయిటే కాకుండా అనేక రకమైన హార్మోన్ అబ్నార్మాలిటీస్లో కూడా స్లీప్ యాప్నియా వచ్చే అవకాశం ఉంది. థైరాయిడ్, లేకుంటే గ్రోత్ హార్మోన్ కానీ, కొన్ని రకాలటువంటి స్ట్రోక్లు కానీ, న్యూరలాజికల్ అబ్నార్మాలిటీ, స్ట్రోక్, పక్షవాతం కానీ, ఇటువంటి పేషెంట్స్లో అట్లీస్ట్ 20-25% వరకు వీళ్ళల్లో స్లీప్ యాప్నియా అనేటువంటిది ఉంటుంది. హార్ట్ ఫెయిల్యూర్ ఉన్న వాళ్ళకి, లేకుంటే ఎముకలు, స్పైన్ అబ్నార్మాలిటీస్ ఉండే వాళ్ళకి స్లీప్ యాప్నియా అనేది ఇటువంటి పేషెంట్స్లో చాలా వరకు అండర్ డయాగ్నోజ్డ్గా ఉంటుంది. వాళ్ళకి ఎంత ఫిజియోథెరపీ చేసినా కానీ సరే వాళ్ళకి ఆయాసం, ఇబ్బంది, నీరసము, ఎనర్జీ లేకపోవటం ఇటువంటి సిమ్టమ్స్ డయాగ్నోజ్ కావు. స్లీప్ యాప్నియా అనేది వీళ్ళలో చాలా అండర్ డయాగ్నోజ్డ్ కండిషన్. సో న్యూరలాజికల్ ప్రాబ్లమ్స్, ఎండోక్రైన్ ప్రాబ్లమ్స్, ఆ తర్వాత మస్కులోస్కెలిటల్ అంటే స్పైన్ అబ్నార్మాలిటీ, రిబ్ కేజ్ అబ్నార్మాలిటీ, ఇటువంటి అబ్నార్మాలిటీస్ ఉన్న వాళ్ళలో స్లీప్ యాప్నియా డయాగ్నోజ్ చేయటం, వాళ్ళ సిమ్టమ్స్ ఇంప్రూవ్ చేయడానికి చాలా అవసరం. స్లీప్ యాప్నియాని రాకుండా ప్రివెంట్ చేసుకోవటానికి, లేకుంటే అటాక్స్ కంట్రోల్ చేసుకోవటానికి కొన్ని చిట్కాలు, ఇవేమీ టోటల్లీ ప్రివెంట్ చేసే చిట్కాలు కాదు, బట్ స్లీప్ యాప్నియా వర్స్ కాకుండా ఆర్ మోర్ సిమ్టమాటిక్ కాకుండా కొంతవరకు ఆపొచ్చు. ఆ చిట్కాలు ఏంటి అంటే, నిద్రపోయే టైంలో ఆల్కహాల్ తీసుకోవటం కానీ, కొన్ని రకాల మత్తు పదార్థాలు తీసుకోవటం కానీ, ఆ తర్వాత కొంతమంది నొప్పి కోసం అని మార్ఫిన్ ఇటువంటి మందులు వాడుతూ ఉంటారు. వీళ్ళు స్పెసిఫిక్గా వీళ్ళకి నొప్పి కోసం ఈ మందులు వాడటము అవసరము, అట్ ద సేమ్ టైం స్లీప్ యాప్నియాని కూడా బ్యాలెన్స్డ్గా వాడాలి. సో ఇటువంటి వాళ్ళు ఖచ్చితంగా స్లీప్ యాప్నియా గురించి తెలుసుకొని దానివల్ల రిస్క్ ఎంతో అనాలిసిస్ తీసుకొని మందులు వాడాలి. ఆ తర్వాత ఇంకొన్ని రకాలు ముందుగా డిస్కస్ చేసినట్టు థైరాయిడ్ కనుక కంట్రోల్లో లేకపోయినా ఈ స్లీప్ యాప్నియా అనేది కంట్రోల్లో లేకుండా ఉంటుంది. సో హార్మోన్స్ కంట్రోల్లో పెట్టుకోవటము, తర్వాత వెయిట్ రిడక్షన్, వెయిట్ చేంజ్లో స్లీప్ యాప్నియా సివియరిటీ అనేది వేరీ అవుతూ ఉంటుంది. సో సడన్గా వెయిట్ పెరిగిన వాళ్ళ స్లీప్ యాప్నియా అనేది అన్కంట్రోల్డ్ అయిపోయే అవకాశం ఉంటుంది. సో వెయిట్ అనేది కంట్రోల్లో పెట్టుకోవటం, ఇవన్నీ కూడా స్లీప్ యాప్నియా వర్స్ కాకుండా
ప్రివెంట్ చేసుకోవడానికి కొన్ని చిట్కాలు.